প্রিয় দর্শক আসসালামু আলাইকুম, আশা করি সবাই ভালো আছেন। এই ড্রোনটি ঢাকা থেকে আমার কাছে পাঠানো হয়েছে সার্ভিসিংয়ের জন্য। তো এটা কিন্তু ডিজাই ড্রোন, আর রিমোট হয়তো বা দেখে বুঝতে পারতেছেন যে দেখেন লোগো দেওয়া আছে ডিজাই। তো এই ড্রোনটা ক্র্যাশ করছে, দেখেন এটা ক্যামেরাটার কি অবস্থা। ক্যামেরার সামনের গ্লাসটা ভেঙে কুচি কুচি হয়ে গেছে। এই যে সামনের ব্যাক পার্ট, ফ্রন্ট পার্ট সব একাকার অবস্থা হয়ে গেছে। দেখুন এগুলা অবস্থা খুবই খারাপ। তো যাই হোক, আমি কিন্তু একটা কথা বলছিলাম যে ডিজিআই মিনি 2 এসি এগুলো কিন্তু সবই একই ক্যাটাগরির ড্রোনই, কিন্তু এটা সফটওয়্যার আপডেট করছে, রিমোটটা আপডেট করছে মিনি 2টাতে আর কি। তাছাড়া মাদারবোর্ড, জিপিএস, রেবন সব কিছু এক। আমি এখন এটা মানে যে অবস্থা, তাহেরুল ভাই আর কি বলতেছিল যে ভাই গেমবেল টেম্বেল এগুলো সব কিছু ঠিকঠাক আছে কি না। তো এগুলো কোনো কিছু সব ঠিকঠাক ছিল না। আমি এসি ডিজাই মিনি এসি থেকে মিনি 2 থেকে এই রেবন এগুলো খুললা পার্টসগুলো একটা একটা করে চেক করব। যদিও কিছু কিছু পার্টস চেঞ্জ করছি আমি, আমার কাছে কেমন যেন মনে হচ্ছে যে আশা করি সমস্যা হবে না। তো এখন মূলত উনি আমাকে অনেক রিকোয়েস্ট করছে যে ভাই গেমবেল ভিডিও ফুটেজ এগুলো সব কিছু ঠিকঠাক আছে কি না। তো মূলত এটা এখন চেক করার জন্য আমি আর কি উঠলাম ছাদে। দেখতে পাচ্ছেন যে আকাশের অবস্থা তেমন ভালো না, বাতাস, চার সাইডে পানি। তবু আমি অনেক রিস্ক নিয়ে ড্রোনটাকে ফ্লাই করব, উড়াবো। তো চলুন কথা না বাড়িয়ে আমরা এখন এটাকে ফ্লাই করব এবং এটার ভিডিও ফুটেজ সব কিছু চেক করব যে সব ঠিকঠাক আছে কি না। হ্যাঁ, তো কথা না বাড়িয়ে চলুন সরাসরি আমরা ভিডিওতে যাই। আপনারা এখানে দেখতে পাচ্ছেন ডিজিআই মিনি 2 ড্রোনটা আমি ফ্লাই করছি, যদিও অনেক বাতাস। আপনারা এইটার সম্পূর্ণ ফুটেজ দেখতে পারবেন এই ভিডিওটি লাস্টে আমি দিব। দেখুন এই ড্রোনটি ক্র্যাশ করার পরও দেখুন কালার সব কিছু মানে ক্যামেরা সব কিছু ওকে আছে। এটা সম্পূর্ণ ভিডিওটা আপনারা দেখতে পারবেন। এই ভিডিওটা লাস্টে আমি ক্যামেরার ভিডিওর ফুটেজটা দিব, আপনারা সেখান থেকে দেখবেন। এখন আমি আরেকটু বিষয় নিয়ে আপনাদের সাথে আলোচনা করব। তো চলুন আমরা সেই বিষয়টি আলোচনা করি। ড্রোনটা দেখেন এতক্ষণ আমরা উড়াইলাম এই বাতাসের মধ্যে এক জায়গায় মানে স্থির থাকতে খুব কষ্ট হইতেছে। যেহেতু এটা ছোট একটা ড্রোন, খুবই হালকা ড্রোন, আমরা এটা ফ্লাই করলাম। এই ড্রোনটা এই বাতাসের মধ্যে মানে দেখেন এক জায়গায় স্থির থাকতেছে অনেক কষ্ট করে, মানে ব্যালেন্স ঠিক রাখতে পারতেছে না এই বাতাসের মধ্যে। দেখেন আপনারা তো সেরকম একটা বাতাস বুঝতে পারতেছেন না, তবে প্রচণ্ড বাতাস। তো এই ডিজাইনে একটাই সমস্যা, এই বাতাসের মধ্যে মানে আর ব্যালেন্সটা ঠিক থাকে না। মানে সামনের দিকে বা নিচের দিকে টানতে গেলে, নিচের দিকে নিতে গেলে মনে হয় পড়ে গেল ড্রোনটা, এরকম একটা অবস্থা। তো যাক আলহামদুলিল্লাহ এটার ভিডিওটা ফুটেজ করলাম, এটা দিয়ে ভিডিওটা করলাম, মোটামুটি সব কিছু ঠিক আছে আলহামদুলিল্লাহ। তো যাই হোক, বুঝতে পারলাম যে ডিজিআই মিনি এসির এগুলো এই সার্কিটগুলো দেখেন এক জায়গায় কিন্তু স্থির নাই, মানে যেন কেমনে লাফাই পড়েছে, মানে পড়ে যাবে। দেখছেন কেমনে বাতাসে ঢুলতেছে আর ব্যালেন্সটা দেখছেন কেমনে লাফাইতেছে। দেখেন সেই কেমনে লাফাইতেছে। আল্লাহ, এই বাতাসের মধ্যে ব্যালেন্স ঠিক রাখতে পারতেছে না ড্রোনে, বুঝতে পারছেন কি। তো যাই হোক সবকিছু ঠিকঠাক আছে আলহামদুলিল্লাহ, সমস্যা নেই। তো আমি ভিডিও ফুটেজটা দেখাতে পারছি আপনাদেরকে, ভিডিও করলাম, দেখতে পারলেন এই বাতাসের মধ্যে এইভাবে। জিপিএস কিন্তু খোলাই আছে, দেখেন এটা কিন্তু রেবনটা লাগাইছি তো মিনি 2 এসির। দেখছেন এক জায়গায় থাকতেছে না, কেমনি দূরে বেড়াতেছে বাতাসে। তো এই হচ্ছে বিষয়। তো যাই হোক আর করব না, আমার সময় হয়ে গেছে আলহামদুলিল্লাহ। যাই হোক সব কিছু ঠিকঠাক আছে, তো মজা পাইলাম। দেখেন আওয়াজ শুনে বুঝতে পারতেছেন যে ড্রোনটা এক জায়গায় ঠিক মতন স্থির থাকতে পারতেছে না।
দেখুন এমনি লাফায় বেড়াইতেছে। তো ঠিক আছে, আমি ড্রোনটাকে এখন নিচে নামাবো একটু উপরের দিক দিয়ে। সব ঠিকঠাক আছে, ডানে বামে সব ওকে, সব কিছু ঠিকঠাক করলাম। এই সামনের দিকটা একটু সামনে উপরের দিকে নিই। যাক, বাতাস তো বেশি দূরে নিয়ে যাবে না। আমি ল্যান্ডিং করবো এখন। সব কিছু ওকে, মুভিং টুভিং সব ওকে, মুভ করতেছে ঠিক মতন ওকে। বাতাস তো মানে এটার অবস্থা খুবই খারাপ। আমি এটাকে এখন একটু ল্যান্ডিং করি। চিল দেখেন কেমনি ঘুরে ফেলেছে, থাবা দিতে লাগছিল একবার। এই জন্য নামা দিলাম, ভিডিও বেশি শেয়ার করলাম না। যাক, আলহামদুলিল্লাহ উড়াইলাম, সব কিছু দেখলেন। আর আমার চ্যানেলের সাথে থাকবেন, চ্যানেলটি বেশি বেশি করে ভিডিওগুলো লাইক কমেন্ট শেয়ার করবেন, সাবস্ক্রাইব করে রাখবেন। আর যারা নতুন তারা আমার চ্যানেলটা সাবস্ক্রাইব করে রাখবেন। তো আজকের ভিডিওটি বলতে ভালো থাকবেন। আল্লাহ হাফেজ। Cruising in my lane fast, call it high speed. I've been working hard, yeah, I've been working nightly. If you think you'll win, ha, not likely. I be taking shots, yeah, cold-blooded, icy. Watching numbers grow is what I call sightseeing. In the front row, run it up when they hype me. The following grows, they know how to ignite me. Call me CEO, I've been running right, see. And I ain't playing games, I create my own lane, making pleasure out of pain, turning losses into gains. I'm the boss, I'm making change. I've been rocking this exchange, popping off and risking things. Gonna make a f***ing name. I just wanna be famous, but I don't want that cheap fame. No, I'm not that vain. I just wanna be greatness. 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 Ain't no motherfucker in this world could do it like me. Open up your eyes and insert a little rising. You don't have to love me, you don't have to like me. Got enough love in myself, in my psyche. You should have the same in your brain nightly. If you wanna taste me, you can fucking try me. If you wanna hate, you know where to find me. And if you go and hate this, you can fucking bite me. Okay, I'm going off every chance I get. I don't really take a loss, well, I'll admit. That's why I'll make it to the top, yeah, I commit. And no, I'm never getting lost, I get after it. Investing in my own stock, cause it's faster than any crypto hits go, let me spend. Everything that you see is something I invent, and it's only a percent. I'm gonna take shots, if I miss all, forget it. I'll take a fat loss just to learn all that's in it. I'm taking snapshots, learning how to fall and get it. I'm getting back up, always stand tall, don't sweat it. I never back up, I don't miss a thing or regret it. I'm always learning, you could call me academic. I'm always working, never been apathetic. That energy is like a poison, needs some antiseptic. Ain't no motherfucker in this world could do it like me. Open up your eyes and insert a little rising. You don't have to love me, you don't have to like me. Got enough love in myself, in my psyche. You should have the same in your brain nightly. If you want to taste me, you can try me. If you want to hate, bitch, you know where to find me. And if you go and hate this, you can fight me. Ain't no motherfucker in this world could do it like me. Open up your eyes and insert a little rising. You don't have to love me, you don't have to like me. Got enough love
And tell me what's wrong and why you never said you felt that way. And guess you're trying to stay strong and fake a smile until I look away. But I've known you too long, it hurts to watch your blue eyes fade to gray as you fade away, as you fade away. Yeah, I'm about to fade away, cause every time I wake up I feel like it's Monday. Something's going wrong with all the chemicals up in my brain. All of a sudden I don't look at anything the same way. Gotta build up of my thoughts sitting in an ashtray. I'm sorry that I'm so inconvenient, okay. Just let me be me and I'll stay out of your way. I can see the way you look at me, I'm such a disgrace. I never really asked to be brought into this place. You wanna love me? Well then baby have a taste. All the highs and the lows, no you'll never be the same. I don't really wanna hurt you but I can't control the pain. If you're sticking by my side maybe we could be okay. Okay, maybe you could be the change I need today. I promise that I've never felt this way. I really hope that you will choose to stay through all the pain. I know you told your friend you're not okay. And tell me what's wrong and why you never said you felt that way. And guess you're trying to stay strong and fake a smile until I look away. But I've known you too long, it hurts to watch your blue eyes fade to gray as you fade away, as you fade away, as you fade away. You fade